후두염 초기 증상. 후두염은 목소리를 내는 후두에 염증이 생기는 질환입니다. 기온차가 큰 환절기나 감기 후반부에 자주 발생하며 기도가 좁아질 수 있어 초기 대응이 중요합니다. 첫째, 목소리가 변하고 쉰소리가 납니다. 성대가 부어 목소리가 잠기거나 거칠게 변하는 것이 가장 먼저 나타나는 대표적인 신호입니다. 둘째, 개 짖는 듯한 컹컹거리는 기침을 합니다. 일반 기침과 달리 날카롭고 울리는 소리가 나며 주로 밤에 증상이 더 심해지는 특징이 있습니다. 셋째, 목에 통증이 있고 침 삼키기가 힘듭니다. 인후부의 이물감과 건조한 통증이 동반되어 음식물을 삼킬 때 불편함이 느껴집니다. 넷째, 미열과 전신 몸살 기운이 나타납니다. 감기 초기처럼 몸이 으슬으슬하고 기력이 떨어지며 가벼운 발열이 시작될 수 있습니다. 다섯째, 숨을 쉴 때 거친 소리가 섞입니다. 후두가 부어 기도가 좁아지면 숨을 들이마실 때 꺽꺽하는 소리가 나거나 호흡이 답답해집니다. 정리하자면 후두염은 목소리 변화, 컹컹거리는 기침, 인후통, 미열, 호흡 불편 등으로 시작됩니다. 수분 보충과 습도 조절에 신경 쓰시고 숨쉬기가 힘들다면 즉시 전문의를 찾아야 합니다. 내용이 도움이 되셨다면 구독, 좋아요, 알림 설정 부탁드립니다. 감사합니다.